그날 저녁도 익숙했다. 늘 그렇듯 아내와 그녀의 친구 부부와 함께한 식사 자리. 네 명이서 나눈 식사와 대화, 와인잔 너머로 번진 웃음들. 겉으로는 평범했고 분위기도 여느 때와 다르지 않아 보였다. 하지만 나는 그날 아주 사소한 틈에서 무언가 묘한 기류를 느꼈다. 그녀는 유난히 많이 웃었고 그 웃음 끝마다 내 눈을 정확히 바라봤다. 내가 말을 하면 고개를 끄덕이며 웃고 잔을 들면 먼저 내 잔에 부딪혔다. 말을 고르다 보면 그녀가 먼저 받아주는 일도 잦았다. 그런 세심한 반응들이 어느 순간부터 낯설게 느껴졌다. 어깨 너머로 스친 손끝, 무심하게 올린 손등이 내 손에 머무는 시간, 그 작은 접촉들이 생각보다 오래 남았다. 식사가 끝날 무렵 아내는 늘 그랬듯 피곤하다며 방으로 먼저 들어갔다. 그녀의 남편 역시 금세 취기가 올라 소파에 기대 그대로 잠이 들었다. 예상했던 시나리오. 남겨진 건 결국 나와 그녀 단둘이었다. 거실에는 TV 소리만 작게 흐르고 있었고 테이블 위에는 아직 반쯤 남은 와인과 정리되지 않은 안주 접시들이 남아 있었다. 그녀가 내 옆으로 와 조용히 앉았다. 둘 사이의 간격은 얼마 되지 않았다. 평소보다 조금 더 가까웠지만 그걸 굳이 피하지는 않았다. 그녀는 와인잔을 다시 채우며 말했다. 또 둘만 남았네요. 나는 잔을 들며 웃음으로 받아쳤다. 그러게요. 자주 이러네요. 그녀가 가볍게 웃었다. 잔을 들고 내 잔에 살짝 부딪혔다. 그 소리만이 조용한 거실에 선명하게 울렸다. 형부는 요즘 어떠세요? 그녀가 잔을 입에 댄 채 조용히 물었다. 글쎄요, 평범하죠. 일하고 쉬고 또 일하고. 그렇게 지루하지 않으세요? 그녀가 고개를 기울이며 말했다. 아내분, 너무 조용하시잖아요. 나는 웃었다. 하지만 그 웃음 뒤엔 말이 없었다. 그녀는 잠시 시선을 내리깔았다가 다시 나를 바라봤다. 형부는 저랑 있으면 불편하세요? 질문은 짧았지만 그 여운은 길었다. 나는 대답 대신 와인을 한 모금 더 마셨다. 말하지 않아도 느껴지는 감정들이 있었다. 그녀는 내 잔을 바라보다 자신의 잔을 조용히 내려놓았다. 그리고 소파 등받이에 등을 기댄 채 나지막이 말했다. 저는 이 시간 그렇게 나쁘지 않아요. 나는 그 말을 들으며 한참을 대답하지 못했다. 그날 밤은 생각보다 조용했다. 소파에 앉은 우리는 와인잔을 들고 있었지만 잔 사이로 오가는 말은 적었다. 그녀가 조용히 내 옆에 앉은 건 그저 자연스러운 흐름이었다. 하지만 그 자연스러움이 어느 순간부터 익숙해지고 있다는 사실이 조금은 낯설었다. 우리 사이엔 별다른 일이 없었다. 그저 대화를 나누고 잔을 기울이고 가끔 눈을 마주치고 말없이 웃어주는 일. 하지만 이 밤이 반복될수록 그 조용한 순간들이 조금씩 의미를 만들어가고 있었다. 그녀가 내 옆에서 살짝 몸을 기댔다. 나는 미세하게 움직였지만 몸을 피하지는 않았다. 무릎이 스쳤고 팔이 닿았다. 그녀는 아무렇지 않게 잔을 다시 들고 와인을 마셨다. 내 시선이 잠시 그녀의 손으로 향했다. 그녀도 그걸 느꼈는지 가만히 잔을 내려놓고 손등을 무릎 위에 올렸다. 그 거리가 무엇보다 가까워졌다. 형부는 그녀가 부드럽게 말했다. 이런 시간이 이상하다고 느껴지세요? 나는 잔을 내려놓았다. 말을 고르다가 그냥 고개를 끄덕였다. 그렇죠. 그녀는 살짝 웃었다. 근데 이상한데 나쁘지 않죠? 나는 대답하지 않았다. 그녀도 강요하지 않았다. 그 순간이 어쩌면 우리에게 가장 솔직했던 시간이었다. 창밖으로는 어둠만 가득했고 방 안은 조용했고
그녀의 손이 살며시 내 손등을 건드렸다. 나는 그대로 그 손을 잡았다. 단단히 쥐지도 않았고 놓지도 않았다. 우리 둘 다 그게 지금 가장 자연스러운 거리라고 믿고 있었던 것 같다. 그날 밤은 길지 않았다. 아무 말 없이 손을 잡은 채 TV 소리만 조용히 들렸다. 누군가 방문을 열고 나올까봐 서로의 손을 조심스럽게 내려놓았고 그녀는 조용히 일어나 먼저 방으로 들어갔다. 나는 홀로 소파에 남아 식어버린 와인을 바라봤다. 그 손끝의 온기가 아직 손바닥에 남아 있었고 나는 그 온기를 닫아두려는 듯 손을 주머니에 넣었다. 그날 밤 나는 처음으로 이 관계가 어디까지 흘러갈지 생각하기 시작했다. 그날 이후 나는 자꾸 그녀를 의식하게 되었다. 일부러 눈을 피하면서도 그녀가 말할 때마다 반사적으로 고개를 돌렸고 그녀가 웃을 때마다 그 이유를 찾고 싶어졌다. 다음 모임은 야외 캠핑이었다. 근교 계곡 근처에 마련된 조용한 캠핑장. 텐트와 테이블, 작은 랜턴, 그리고 익숙한 네 사람. 처음 몇 시간은 별다를 것 없었다. 식사와 술, 대화와 웃음. 아내는 캠핑장 분위기에 익숙하지 않아 조금 일찍 자리를 비웠고 그녀의 남편도 술 기운에 금세 자리를 떴다. 우리 둘만 남겨진 건 이젠 특별하지 않은 상황이 되어 있었다. 그녀는 모닥불 앞에 앉아 조용히 손을 모았다. 나는 말없이 옆에 앉았다. 따뜻한 불빛에 비친 그녀의 옆모습이 유난히 조용해 보였다. 바람이 제법 차네요. 그녀가 작게 말했다. 나는 입고 있던 점퍼를 벗어 그녀의 어깨에 살며시 덮어주었다. 그녀는 놀라지 않았다. 오히려 조용히 고개를 끄덕였다. 이런 밤 좋네요. 불빛만 보고 있으니까 마음이 편해져요. 그녀가 두 손을 모닥불 쪽으로 뻗었고 그 손등이 내 손에 살짝 닿았다. 나는 이번에도 피하지 않았다. 그녀는 내 쪽으로 고개를 돌리지 않은 채 작게 말했다. 가끔 형부랑 이렇게만 있어도 될 것 같다는 생각 들어요. 내 심장이 순간적으로 빠르게 뛰었다. 하지만 겉으론 아무렇지 않게 잔을 들어 입을 축였다. 그녀의 말이 그저 지나가는 감정인지 아니면 오래 참고 있던 마음인지 나는 판단할 수 없었다. 모닥불이 작게 타오르고 밤 공기는 점점 더 선선해졌다. 그녀가 담요를 무릎 위에 덮으며 옆으로 살짝 기대왔다. 어깨가 맞닿는 그 짧은 접촉이 무엇보다 선명했다. 우리는 나란히 앉아 한참을 말 없이 있었다. 그녀가 조용히 말했다. 형부는 이런 시간 후회하지 않아요? 나는 대답 대신 그녀의 손등 위에 내 손을 올렸다. 그녀는 고개를 돌리지 않은 채 살짝 웃었다. 그럼 됐어요. 그 말 뒤로 모닥불 소리만이 귓가에 오래 남았다. 그날 이후 그녀와 나 사이엔 확실히 달라진 공기가 흘렀다. 말을 많이 나누지 않아도 표정만으로 충분히 감정을 주고받았다. 우린 여전히 네 사람으로 모였고 여전히 식사를 하고 대화를 나눴다. 겉으로 보기엔 아무것도 달라지지 않았지만 서로만이 아는 흐름이 있었다. 그날 저녁도 비슷했다. 작은 펜션, 익숙한 얼굴들, 그리고 예정된 흐름처럼 아내와 그녀의 남편은 일찍 자리에 들었다. 남겨진 우리 둘은 말없이 창문을 열었다. 서늘한 공기가 안으로 스며들고 잔에 담긴 와인이 조용히 흔들렸다. 그녀는 잔을 천천히 기울이며 부드럽게 말했다. 우리 안 피곤해요? 나는 고개를 저었다. 왠지 오늘은 조금 더 있고 싶네요. 그녀는 웃었다. 그 웃음엔 이제 익숙한 온기가 있었다. 그녀가 쿠션을 가져와 내 옆에 앉았다.
소파에 나란히 앉은 우리 사이엔 어느새 담요 하나가 함께 덮여 있었다. 불을 줄이고 조명을 낮췄다. TV는 켜졌지만 소리는 들리지 않았고 우리의 감정이 그 빈 공간을 채우고 있었다. 형부는 그녀가 낮은 목소리로 말했다. 이런 상황이 가끔 무섭지 않아요? 나는 잠시 눈을 감았다가 말했다. 무섭죠? 근데 이상하게 도망치고 싶진 않아요. 그녀는 말없이 내 팔에 손을 올렸다. 나는 그 손을 천천히 감싸쥐었다. 그게 우리가 할 수 있는 최선의 방식이었다. 그 순간만큼은 와인은 반쯤 남았고 창밖의 풍경은 어둡고 고요했다. 그녀는 고개를 내 어깨에 기댔다. 나는 그 무게를 받아들이며 천천히 숨을 내쉬었다. 우린 함께 있었지만 무언가를 넘지는 않았다. 어쩌면 넘지 않으려 더 가까이 붙어 있었는지도 모른다. 그녀가 나직하게 말했다. 내일 아침엔 아무 일 없었던 것처럼 웃을 수 있을까요? 나는 작게 고개를 끄덕였다. 웃을 수는 있겠죠. 다만 오늘을 기억하지 않는 건 그게 더 어려울지도. 그녀는 잠시 내 어깨에 머문 채 눈을 감았다. 우리는 조용히 그 밤을 서로에게 기대어 보냈다. 다음 날 우리는 아무 일 없었던 듯이 아침을 맞았다. 아내는 여느 때처럼 조용히 커피를 내렸고 그녀의 남편은 숙취에 시달리는 얼굴로 묵묵히 식탁에 앉아 있었다. 그녀와 나는 인사를 주고받는 평범한 두 사람이었다. 하지만 눈빛은 거짓말을 하지 않았다. 짧게 마주친 시선, 그 안에 담긴 감정은 우리 둘만이 알고 있었다. 그날 이후 우리는 이전보다 말을 더 조심했고 자리를 더 신중히 골랐다. 하지만 이상하게도 멀어지려 할수록 더 자주 마주치게 됐다. 서로 피하는 듯 행동하면서도 식사 자리에서 먼저 잔을 채우던 손은 늘 그녀의 것이었고 그 잔을 받은 건 나였다. 어느 날 우린 다시 펜션으로 향했다. 오랜만에 갖는 모임이었고 분위기는 한층 더 편안해 보였다. 하지만 나는 알고 있었다. 그녀도 알고 있었다. 이 반복되는 상황이 어느 순간 우연이 아닌 기다림이 되었다는 걸. 그날 밤 아내는 몸이 좋지 않다며 먼저 잠자리에 들었고 그녀의 남편도 피곤하다는 이유로 방으로 들어갔다. 남겨진 우리 둘. 거실 한쪽 조용한 조명 아래 두 잔의 와인만이 남아 있었다. 그녀가 조용히 말했다. 이제 말 안 해도 알죠? 나는 가만히 고개를 끄덕였다. 말이 필요 없는 밤이었다. 우리는 소파에 나란히 앉아 있었다. 어느 쪽도 먼저 손을 내밀진 않았지만 그 거리는 손끝 하나만큼밖에 떨어져 있지 않았다. 그녀가 내 쪽으로 몸을 기울였고 나는 조심스럽게 그녀의 손을 감쌌다. 이번에는 피하지 않았다. 아무도. 그녀는 눈을 감은 채 이마를 내 어깨에 기대었다. 심장은 조용히 뛰고 있었고 시간은 느리게 흘렀다. 그 순간만큼은 도덕도 현실도 우리 사이를 막지 못했다. 우리는 그 밤을 말없이 함께 앉아 보내며 지나가버린 선을 조용히 인정했다. 그날 밤 우린 다시 같은 공간에 있었다. 아내는 피곤하다며 먼저 잠들었고 그녀의 남편은 통화하겠다며 방을 비웠다. 거실에는 조용한 음악만 흐르고 있었고 우리는 소파 양끝에 나란히 앉아 있었다. 말을 꺼낼 타이밍이 몇 번 있었지만 서로 아무 말도 하지 않았다. 하지만 공기는 이미 변해 있었다. 몸이 기억하고 있었고 눈빛이 피하지 않았다. 잔에 담긴 와인은 거의 비어 있었고 그녀는 한숨처럼 낮은 목소리로 말했다. 계속 이렇게만 있을 순 없잖아요. 나는 숨을 내쉬었다. 그 말이 무겁게 내려앉았다. 그래요? 이젠 안 될 것 같아요.
그녀가 먼저 몸을 틀어 내 쪽으로 다가왔다. 천천히, 조심스럽게. 하지만 그 움직임은 더 이상 피할 수 없다는 걸 알리는 듯했다. 나는 그녀의 시선을 피하지 않았다. 그녀도 눈을 내리지 않았다. 우리는 천천히, 아주 느리게 서로에게 기울었다. 마치 말 대신 입술이 서로를 이해하듯. 그 순간 모든 불확실함은 사라졌다. 그저 감정만이 서로를 덮었다. 짧지도 길지도 않은 시간이 흐른 뒤 우리는 천천히 서로에게서 떨어졌다. 말은 없었다. 굳이 할 필요도 없었다. 그녀는 고개를 숙이며 나지막하게 말했다. 돌아갈 수 없을 거예요. 그쵸? 나는 조용히 고개를 끄덕였다. 심장은 빠르게 뛰고 있었지만 표정은 담담했다. 우린 그날 밤 더는 멈추지 않았다. 내일이 오더라도 우린 오늘을 잊지 못할 것이다.